ఈవేళ మా ఇంట్లో కాకరకాయ వేపుడు, కొంచెం వైట్ రైస్ ఫ్రై ఇలాగే చేసుకుంటాం మేము. ఆ పైన కొంచెం ఆనపకాయ మజ్జిగ పులుసు అండి, చాలా చాలా బాగుంటుంది. మజ్జిగ ఒక రోజు అయిపోతే ఆనపకాయ ఉంటే నేను ఆనపకాయ మజ్జిగ పులుసు అంటాను, చల్ల పులుసు అంటారు. ఇంకా ఇంతే అండి. ఏమి ఇందులో పులుపు వేయవలసిన, చింతపండు వేయవలసిన పని లేదు. ఆనపకాయలు బెండకాయలు వేసుకున్నాను అంతే. రెండు కొంచెం పచ్చిమిరపకాయలు ఉప్పు వేసి ఉడకపెట్టేసి ఆ పైన మజ్జిగ కొంచెం బియ్య పిండి అయినా శనగపిండి అయినా వేసి పోపు వేసుకుంటే చాలండి. కమ్మగా ఉంటుంది, ప్లస్ టేస్ట్ చాలా బాగుంటుంది. మజ్జిగ ఒక రోజు దాటిపోతే ఇలా పుల్ల మజ్జిగ ఉంటే మాత్రం నేను ఈ విధంగా మజ్జిగ పులుసు అయితే పెడతాను. టేస్ట్ అయితే చాలా బాగుంటుందండి. టోటల్గా ఈవేళ నా ఫుడ్ అయితే ఇదేనండి. రైస్ సరిపోతుంది, కాకరకాయ ఫ్రై, ఆనపకాయ మజ్జిగ పులుసు.